এখন কয় রে, হিদিন যে ওয়াজো হুনছলাম, মরা মানষে চিক দিলে জিতা মানষে হুনইন না। আমি তো বেটারে জিকাইয়ার আমি মরি গেছি নি, মরি গেছি নি, বেটায় তো কুনু উত্তর দেয় না, তে তো বেটায় হুনের না। তে তো আমি হাছারো মরি গেছি। আমি কিতা অইগেছি? হাছারো মরি গেছি। ইন্না লিল্লাহ। লামছে গাছো থাকি, লামিয়া গেছে বাড়িত। আর বাড়িত গিয়া কয়, "এই, তুমরা একজন যাও, বাজারো যাও, বাঁশ কাটো গিয়া, আর একজনে কাফনর কাপড় আনো গিয়া, আর একজন কবর খুদাত যাও।" ইতায় কইন, "এগুলোকে কেউ মাতিও না।" যেমনে কেউ মাতইন না, এখন কয় তো উপায় নাই, তে তো আমি হাছারো মরি গেছি। হিদিনকু ওয়াজ হাছা, কারণ মরা মানষে চিক দিলে জিতা মানষে হুনইন না, এখন আমি তো চিক চিল্লানি দিয়ার কুনুগিয়ে হুনের না। মুর্দায় চিক চিল্লানি দে, ইটা নিশ্চিত, কুনু সন্দেহ নাই। কিন্তু আমরা হুনি নি চিক? আমরা হুনি নি? না ভাই, হকলতা রাডারে লাগাল পায় না। সুবহানাল্লাহ কও না। হকলতা রাডারে কিতা পায় না? লাগাল পায় না। হায় রে হায়, অউ যেন বেটায় তুমার ওয়াজ হুনছিল, আর ওয়াজ হুনছে মরা মানষে চিক দিলে জিতা মানষে হুনইন না। অউ যেন কুনু কবরো যুদি শাস্তি অয়, তে আমরা কান্দাবায় গেলে বুঝ পাই নি? না, আমরা বুঝ পাই না। ইটা বুঝবার মতো মাদ্দা আমরারে আল্লায় দিছইন না, না দিয়া আল্লায় বহুত বড় দয়া আর এহসান করছইন। কউক্কা সুবহানাল্লাহ। কারণ যুদি ইটা চিক চিল্লানির আওয়াজ হুনা যাইতো, তা অইলে কুনু আল্লার বন্দা, কুনু আল্লার বান্দির মার বাপ মারা গেলে 100 মাইল দূরই কমসে কম নিয়া অলাখান দূরত্ব এক জাগাত কবর দিলো অনে, যে কওয়া যায় না, যুদি খোদা না খাস্তা এনতানর উপরে স্তুপ পড়ি যায়, তে চিক চিল্লানির আওয়াজ বার অইযিবো, আর মানষে কইবা, "তোর বাপর উপরে স্তুপ অর।" ঠিক না বেঠিক? মাতইন না? ইয়া আল্লাহ, ই বেটায় তুমার আড়ুয়া বেটায় বালা দিনে ইকনাইন গাইট বান্ধিছে, কইছে রে বুলে তে মরা মানষে চিক দিলে জিতা মানষে হুনইন না, আর কবরো তোয়ার বাদে দুইজন আইন আর আইয়া মাতাইন, "মার রব্বুকা ওয়া মা দিনুকা ওয়া মান হাজার রাজুলুল্লাযী বুইসা ফীকুম।" ইয়া আল্লাহ, ইকনাইন তোরে সিধা সাদা বেটা তো সুকুম বুদাই বেটা গাইট বান্ধিছে, আর এ গরিব মানুষ আছিল, অউ গাছর লাকড়ি হুড়ি অতা কাটে, গাছ জ্বালাইয়া দেয় মানষরে, পয়সা কড়ি অতা দি উপার্জন করে। একদিন এক গাছর মাঝে উঠিছে তুমার এই বেটা, আর উঠিয়া ফাতারে ডালো বইয়া আর গুড়িত কাটের। 40 হাত উপরে গাছ, আর ফাতারে ডালো বইয়া গুড়িত কাটের। এর মতলব কিতা? ডাল কিছু কাটার বাদে ইগু পড়বো না পড়তো নায়? পড়বো না পড়তো নায়? আর 40 হাত উপরে থাকি যুদি পড়ে, তে এক জাত মরি যাওয়া 100% শিওর, ঠিক না বেঠিক? তলেদি যাইতরা এক বুদ্ধিমান মানুষ, আকলমান মানুষ, জ্ঞানী মানুষ, আখতা কুড়ালর ছেদ হুনিয়া উপরেদি চাইছইন, চাইয়া দেখইন দে, "ইয়া আল্লাহ, ইগু তো আমরার হউ আড়ুয়া অগু। ফাতারে ডালো বইয়া আর গুড়িত কাটের।" এইন কইছইন দে, "বেটা মরি গেছত, বেটা মরি গেছত। মরি গেছত, বেটা মরি গেছত।" তান মতলব অইলো আরো কিছু কাটবে আর পড়বে আর তো মরি যাইবে। এইখান হুনিয়া ছেদানি বাদ দিয়া কয়, "চাচা, আমি হাছাউ মরি গেছি নি?" হি শিক্ষিত বেটায় কইলো, "ই বগডুলর লাগি মাথার থাকি সলাম করি হরি যাওয়া বালা। ইজা খাতাবাহুমুল জাহিলুনা কালু সালামা। ইনো আর সবক লম্বা করি লাভ নাই, আমি যাই গিয়া।" এখন কয় রে, হিদিন যে ওয়াজো হুনছলাম, মরা মানষে চিক দিলে জিতা মানষে হুনইন না, আমি তো বেটারে জিকাইয়ার আমি মরি গেছি নি, মরি গেছি নি, বেটায় তো কুনু উত্তর দেয় না, তে তো বেটায় হুনের না, তে তো আমি হাছারো মরি গেছি। আমি কিতা অইগেছি? হাছারো মরি গেছি। ইন্না লিল্লাহ। লামছে গাছো থাকি, লামিয়া গেছে বাড়িত, আর বাড়িত গিয়া কয়, "এই, তুমরা একজন যাও, বাজারো যাও, বাঁশ কাটো গিয়া, আর একজনে কাফনর কাপড় আনো গিয়া, আর একজন কবর খুদাত যাও।" ইতায় কইন, "এগুলোকে কেউ মাতিও না।" যেমনে কেউ মাতইন না, এখন কয় তো উপায় নাই, তে তো আমি হাছারো মরি গেছি। হিদিনকু ওয়াজ হাছা, কারণ মরা মানষে চিক দিলে জিতা মানষে হুনইন না, এখন আমি তো চিক চিল্লানি দিয়ার কুনুগিয়ে হুনের না। অউ আর দেখলো কেউ তো আর আমার কবর খুদাত যাইতো নায়, অউ নিজে কুদাল লইছে আর গাঙ্গর আদালিত গিয়া কবর খুদাত লাগছে। সুবহানাল্লাহ কও না, আরো জোরে কও না সুবহানাল্লাহ। যেমনে কবর খুদাত লাগছে, কবর উবর খুদিয়া কয় রে, "আমারে তো আর কুনুগু ফুতানিত আয় না দেখি। ইলা তো তিনজন লামিয়া ফুতাইন, কুনুগু তো আয় না দেখি। বুঝবায় আর আমি আসলে অরিজিনালি মরি গেছি, ইতা কুনুগিয়ে আমার ইতা বুঝ পাইতরা না।" অউ হে তার তার ফুতি রইছে গিয়া। ফুতিয়া কয়, "হিদিন ওয়াজো হুনছি দুইজন আইন, আর আইয়া বওয়াইন, আর বওয়াইয়া জিকাইন, 'মার রব্বুকা ওয়া মা দিনুকা ওয়া মান হাজার রাজুলুল্লাযী বুইসা ফীকুম।' ই দুইজন বওয়াইন নাকি?" এমত অবস্থায় ইংরেজ অফিসার এক বেটা তার বাড়িত থাকি ছুটি কাটাইয়া নৌকায় তুমার অনো আইয়া লামছে, আর নাইয়া বেটায় কইছে, "আমার ভাড়াগুন দিলাও, আমি গরিব মানুষ যাইগি, তুমি অনো মানুষ পাইবায়, আর তুমার গাইট বওয়াইয়া নিবায়।" ই বেটায় তুমার লামিয়া কুনুবায় কুনু মানুষ নাই, কুনু মানুষর কুনু নড়াচড়া নাই। কয় রে, ই ব্যাগগুন বইয়া নিতাম কিলা, গাইট বইয়া নিতাম কিলা, ই বওয়া বই তো ইতার আমার অভ্যাসও নাই। চাইরোবায় চাইয়া দেখে অনো কুদাল এখান তো। কয়, "কুদাল আছে তে তো মানুষ আছে।" আগ বাড়ছে বেটা, আগ বাড়িয়া দেখে অনো মানুষ এগু ফুতনো। যেমনে ফুতনো দেখছে, অফিসার বেটায় গিয়া আত দিছে অনো, অনো আত দিছে, দেখে আমদানি আর রপ্তানি ঠিক আছে। কুনু অসুবিধা নাই, হকলতা চলের। কয় রে, ইগে ইতা করে কিতা? ইগে ইতা করে কিতা? কয় যে, "উঠ।" এ কয় রে, আইতা দুইজন, একজন আইলা। ই কিতা বুঝ পাইলাম না বিষয়, বুঝ পাইলাম না বিষয়, ইতা কিতা? হিদিন ওয়াজো হুনলাম দুইজন আইন, আইজ দেখি একজন আইলা, আর আইয়া কইন, "উঠ।" আমি ইলা উঠতাম নায়, হেইনো আইজউক্কা। ই কত সময় কওয়ার বাদে হি বেটার উঠছে রাগ, কারণ শিক্ষিত মানুষ, ইনো ওয়াজ দে দেখে আমদানি আর রপ্তানি ঠিক আছে, ইনো ওয়াজ দে তো হকলতা ঠিক আছে, তে তুই কে বেলকি করে, এর গিয়ে কিতা করে, বেলকি করে। ইতাও আমরার জকিগঞ্জ হসপিটালো এক রুগী, ইতা বাক্কা কয় বছর আগর কথা কইয়ার, একজনে একটা ইটা মারি দিছিল আর বেটার মুখো পড়ি গেছিল আর দাঁতর বাজরা পড়ি গেছে, আর যেমনে বেলকি জুড়িছে এখন আর কুনু ডাক্তরে মাতাইতা পারইন না, এমন অজ্ঞান অইছে। আর ইনচার্জ যে ডাক্তর আছিল বেটা, বড় বেজুইতা ডাক্তর আছিল, আইয়াও ঠেঙ্গো ধরিয়া যেমনে ঘুরানি মারছে, জাগাত বই গেছে। কয় রে, এগে শুরুতেও যখন ঘুরানি ধরছে, এর মাঝে কুনটা ঘটাইবো, আগে বই যায়। অউ তোমার মাতানি আরম্ভ, তখন মাতাও আরম্ভ করি দিছে। দোস্ত অকল আর বুজুর্গ অকল, অফিসার বেটায় তুমার টেস্ট বেস্ট করিয়া দেখে, হকলতা তো তার ঠিক আছে, কয় না, ইগে বেলকি করের, মারছে কোমর বেরিয়া এক লাত। কইছে, "উঠ!" কইতেউ কয় রে, চুপ যখন পড়ি গেছে, তে আর উঠি যাই। আর এই নাইয়া যদি আরো 12টা বাজাই, তে কুনটা ঘটবো? তে আর উঠি যাই, আগ থাকতে উঠছে। উঠার বাদে কইছে, "লগ আইটো গুন।" কয়, "ও বুধ ভাই, আর গুনার বুঝা লইয়া মনে হয় ময়দানে মাশরো রওয়ানা।" সুবহানাল্লাহ কও না একবার। আরো জোরে কও না সুবহানাল্লাহ। ইয়া আল্লাহ, হিনো যাওয়ার বাদে তার গন্তব্যস্থানো গিয়া আর রসগোল্লা দুইটা খাওয়াইয়া আর দুইও গালে দুইটা দিয়া কইছে, "যা।" আইছে বাড়ি মুখা, কয় রে, চুপ তো খাইলাম ঠিক আছে, কিন্তু একজনে মারলা, হিদিন ওয়াজো মৌলানা সাবে ইতা কিতা ওয়াজ করলা? কইলা দুইজন আইন, এখন বুধ হইতে একজন আইন। ঘটনা চক্রে এদিন তার গাঁওত ওয়াজ আছিল। আর শেষ রাইত তো বুধ হইতরা গাঁও গ্রামর ওয়াজো খালি মাইক আর মুখ থাকে। অলা নায়নি কথা, শ্রোতা তেমন থাকইন না। আর এক মৌলানা সাবে ই সময় ওয়াজ করতরা, মানুষ মারা যাওয়ার বাদে কবরো থইবা যেমনে, থওয়ার বাদে দুইজন ফিরিস্তা আইবা, আইয়া জিকাইবা, "মান রব্বুকা ওয়া মা দিনুকা ওয়া মান হাজার রাজুলুল্লাযী বুইসা ফিকুম।" অতা যেমনে ওয়াজ করতরা, হে টেইজর সাইডে বায় চক্কর লাগাইছে। এইন তার বেফানার লাখান চক্কর দেখি কইন বেটায় মরার খবর উবর কইতইন না কিতা? ই বড় বেতালার লাখান চক্কর দে। কুনতা কইতায় নি রে বা তুমি মাইকো? কয়, "জি কইতাম।" তে কিতা কইতায়? বলে, "তার মানে মাইক দেও।" কইলা রে বেটায় জরুরি কুন মেসেজ মনে হয় দিতো, গাম বাইয়া পড়ে। আইয়া কয়, "মৌলানায় যেতা ওয়াজ করতরা ইতা ঠিক নায়।" তে কিতা ঠিক নায়? বলে, "তেইন কইতরা দুইজন আইন, দুইজন নায়, একজন আইন।" কয়জন আইন? একজন আইন। আর আইয়া কইন, "উঠ, না উঠলে চুপ পারাইতে।" সুবহানাল্লাহ। জোরে কও না একবার সুবহানাল্লাহ। ও ভাই, অখন ইতা বুঝ লইয়া আমরা যাইতাম না, আমরা সঠিক বুঝ লইয়া যাইতাম, চেষ্টা করমু তো ইনশাআল্লাহ। সঠিক বুঝ লইয়া যাইতাম, চেষ্টা।